연휴 마지막 날인 오늘도 어제만큼은 아니지만 비가 내립니다. 영남 해안엔 강풍특보도 내려져 있습니다. 기상센터 연결합니다. 뭡니까? 네, 현재 레이더 화면을 보면 지금은 비구름이 주로 수도권과 강원도, 영남 해안을 지나고 있고 충청과 호남 지방, 제주도에 비는 잦아들었습니다. 어제보다 빗줄기가 약해져서 오늘은 비가 소강 상태를 보이는 곳이 많겠지만 내일까지 비는 오락가락 이어지겠습니다. 강원 영동 남부와 일부 남부 지방은 모레 새벽까지도 가끔씩 비가 오는 곳이 있겠습니다. 오늘 하루 동안 예상되는 비의 양은 수도권과 강원 영서지방, 경북 북부 내륙에 5에서 20mm, 그 밖의 지역은 5에서 10mm 정도입니다. 현재 영남 동해안에는 강풍주의보도 내려져 있습니다. 오늘 오후까지 순간풍속 초속 20m 이상의 돌풍이 예상되기 때문에 피해 없도록 주의해야겠습니다. 오늘은 전국이 대체로 흐리겠고 오전에 중부 서해안에는 안개가 끼는 곳이 있겠습니다. 지금까지 기상센터에서 전해드렸습니다.